เกิดเรื่องจนได้ น้องธิดาลาว ใจสู้แต่ร่างกายบ่ไหว เจ็บไข้ได้ป่วยหลังจากที่เดินงาน 3 มื้อเต็มๆ ทักทายสบายดี FC น้องธิดาลาวทั้งสองฝั่งของ FC เจบ่าวลาว บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว แล้วก็ FC น้องธิดาลาวอยู่ทางเบลเยียม เยอรมันก็มา มื้อวานนี้ส่งข้อความมาหาเจบ่าวลาวบอกว่า FC จากเยอรมันเด้อ ว่าซั่น โอ้ย บาดนี้ เยอรมัน อเมริกา แล้วก็อีกประเทศหนึ่ง อีกประเทศอย่างฝรั่ง แล้วก็มีเบลเยียม ป๊าดโธ่ โธ่ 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 แล้วก็ไทย ลาว ห้าหกประเทศ ขนกันมาเป็น FC น้องธิดาลาว ไผได้เห็นความรู้ ความสามารถ ความเก่งกล้า บ่ย้านฟ้าย้านฝนของน้องธิดาลาว และไผก็อดใจบ่ไหว ก็จำเป็นต้องได้กดติดตามเป็น FC น้องธิดาลาวกันทั้งหมด ท่านผู้ชม FC แฟนคลับ แต่เกิดเหตุการณ์บ่คาดคิด สิ่งที่พ่อๆ แม่ๆ บ่อยากให้เป็น พ่อผู้แม่เพิ่งบ่อยากให้มันเกิดขึ้น มันก็เกิดขึ้นแล้ว เด็กอายุ 11 ปี เดินทางบ่อยเกินไป หักโหมเกินไป ใจสู้สุดขีด แต่ร่างกายบ่เพียบพร้อม เพราะอายุก็ยังน้อย แล่นไปสมุทรปราการเนาะ แล่นไปสมุทรปราการ ขี่ยนต์กลับคืนมา นั่งรถมาหางานที่อุบล ขึ้นเวทีอุบลในค่ำคืนนั้นตอนตี 4 ตื่นเช้ามากะเข้าร่วมพิธีการแห่ และกะขึ้นคอนเสิร์ตหมดมื้อ แล้วกะเข้าไปฮ้องเพลง เข้าไปรำถวายเสียงอยู่ในโบสถ์ ป๊าดโธ่ สรุปแล้ว โอ้ย ส่ำกับรับงานสี่งานร่วมกันพุ้นแหละ จึงก่อให้เกิดเรื่องนี้ขึ้นมา ท่านผู้ชม FC แฟนคลับ หลังจากกลับมาฮอดที่พัก กะเห็นแม่เพิ่งได้ถ่ายรูปลูกสาวลง พร้อมเขียนว่า ตัวเริ่มอุ่นๆ นั่งเฝ้าเด็กน้อย ฮิยา ขอทุบยาผสมก่อนกิน สะแม่นบ่สมห้องแอร์แท้น้อธิดาลาวเอ้ย คือสิเป็นแบบว่า ไปนอนห้องแอร์หลายคืนเกินไป แล้วเป็นเจบ่าวลาวก็เป็นเช่นเดียวกัน ตอนบ่เคยนอนห้องแอร์นะ ไปนอนห้องแอร์นี่บ่มักกลิ่นห้องแอร์ ต้องได้มอด คันถ้าคืนใดบ่มอด ตื่นขึ้นมานี่เป็นหวัดเลย มันเป็นแบบนี้เด้ คนที่บ่เคยเจอห้องแอร์เป็นแบบนี้เด้ เจบ่าวลาวก็เป็น แต่ว่าทุกมื้อนี้ขาดแอร์บ่ได้ สมัยก่อนนี่เปิดหมดคืนนี่เป็นหวัดแน่นอน น้ำมูกย้อย ขออภัยคันบ่ได้กินข้าวอยู่นะ เว้ย ท่านผู้ชม แล้วก็พร้อมเอารูปน้องธิดาลาวรูปนี้ขึ้นเบิ่งแหม บ่ว่าแต่ไผ อายุราวๆ ส่ำนี้ต้องได้ทุบยา เจบ่าวลาวก็ทุบ อันหนึ่งสิกลืนเป็นก้อน อันหนึ่งทุบยา ทุบแล้วปนใส่น้ำเอา ใส่จักบ่วงหนึ่งแล้วก็เอาน้ำปนๆ ใส่ ที่จริงแล้วเฮ็ดแบบนี้นะ มันกลืนยากกว่าเนาะ มันมียาบางชนิดที่ให้เด็กน้อยกินแล้วต้องได้ย่ำก่อน เคี้ยวก่อน ย่ำก่อน ต้องได้ทุบคันเด็กน้อยนะ เจบ่าวลาวก็เคยเป็นแบบนั้น แต่ว่าปัจจุบันนี่แหละบ่ทุบ กลืนเบิดสามบาดสี่ ท่านผู้ชม FC แฟนคลับเอ้ย เอาผ้าอันนั้นมาติดใส่หัวนี่ไว้ เบิ่งสีหน้าท่าทางก็เอามือค้ำสิ โอ้ เพิ่นคือสิ มันบ่เจ็บดอก แต่อาการแบบนี้มันเป็นขี้มูกย้อย ตัวร้อน ท่านผู้ชม FC แฟนคลับ หลังจากที่เห็นแบบนี้ป๊าบ พ่อๆ แม่ๆ เข้ามาให้ความสนใจหลายแท้หลายว่า กดไลค์เป็นพัน คอมเมนต์เป็น 200-300 แต่ว่าคนกดแชร์น้อยโพด เดี๋ยวเจบ่าวลาวก็สิไปกดแชร์ให้ ช่วงขณะที่เจบ่าวลาวเฮ็ดนี่ก็สัญญาณโทรศัพท์ก็บ่มี ขาดตั้งแต่มื้อคืนนี้ตอน 11 โมงพุ้น เป็นตาเหลือใจเด้ ท่านผู้ชม FC แฟนคลับเอ้ย เนาะ เวลาที่เรื่องราวดีๆ แบบนี้อยากนำเสนอให้ FC แฟนคลับได้รับได้ฮู้เกี่ยวกับอาการของลูกสาว เน็ตสัมผัสว่ามาช้า เหลือใจแฮง ท่านผู้ชม เรื่องแบบนี้นะมันเกิดขึ้นได้บ่ เกิดขึ้นได้ ถ้าเฮาหักโหมเกินไป เด็กก็คือเด็กอายุ 11 ปีนี่ หนักเกินไป แต่คันถ้ากรณีว่าบ่ให้น้องเฮ็ด บ่ให้น้องไป เขาเอิ้นว่าการฝึกฝนหล่อหลอมของน้อง มันก็จะขาดวรรคขาดตอน เฮาสู้ตอนนี้ดีกว่า ดีกว่าเฮาจะไปสู้ตอนอายุแก่ สู้ตอนอายุแก่หั้นน่ะ โอกาสที่จะดังมันก็บ่มี แล้วโอกาสที่ร่างกายของพวกเฮาจะสู้กับ เรื่องราวต่างๆ มันจะหนักหน่วงกว่าเก่าแล้ว ร่างกายเฮาจะรับบ่ไหว จิตใจเฮาจะรับบ่ไหว สู้ให้น้องมีร่างกายที่เข้มแข็งตอนยังน้อย เขาเอิ้นว่าหยังเกาะ มีร่างกายที่เข้มแข็ง มีความรู้ความสามารถ ผ่านเรื่องประเด็นดราม่าตอนอายุยังน้อย เมื่ออายุฮอด 18 19 ปี ฮอด 20 ปี เมื่อนั้นแหละ น้องจะบ่หวั่นบ่ไหวต่อสิ่งใดทั้งนั้น ใจจะกลายเป็นหิน ร่างกายจะกลายเป็นอิฐ กลายเป็นปูนทันทีทันใด แล้วเมื่อนั้นแล้ว ในเมื่อบ่ย้านหยังแล้ว ลุยเต็มที่ เมื่อตอนอายุฮอด 17 18 ปีขึ้นไป แต่ตอนนี้ฝึกฝนหล่อหลอมเอาไว้เนาะ ความเก่ง ความกล้า ความแข็งแกร่ง ฝึกแต่น้อยแล้วมันดีที่สุดแล้ว บางคนก็ เป็นหยังคือให้น้องรับงานหนักแท้ เป็นหยังคือพาน้องไปเฮ็ดแนวนั้น ทั้งเว็นทั้งคืน โอ้ย น้องสิเอาเวลาใดมาพักผ่อน ย้อนบ่ได้พักได้ผ่อนแล้วจึงเฮ็ดแบบนี้เนาะ บางคนก็คิดแนวนั้น แต่เจบ่าวลาวอยากให้ทุกเจ้าคิดอีก เบิ่งอีกมุมมองหนึ่ง คนเฮาน่ะ อยากจะเปรียบเทียบเด้อกับไอ้น้องม้งอยู่ทางประเทศลาว ถ้าผู้ใดไปเขตภูดอย ไปเจอคนน่ะ ไอ้น้องม้งอยู่ทางประเทศลาวของเฮาน่ะ อายุ 6 7 ปี เจียน้องได้แล้ว ทางหลังนี่เป้น้อง ไปเกือหมู เกือเป็ด เกือไก่ นึ่งข้าวนึ่งน้ำ ท่าพ่อท่าแม่ แต่ว่ามาผสมเทียบกับคนลาวอยู่ทางในเมือง ทางในเมืองน่ะ อายุ 15 ปียังนึ่งข้าวนึ่งน้ำบ่เป็นเด้ อายุ 15 ปียังเอาน้องบ่เป็น แต่มาสมเทียบกับไอ้น้องม้งอยู่ทางบ้านนอก อายุ 15 10 เนี่ยก็ 6 7 ปีน่ะ เจียน้องเอาน้องได้แล้ว เจียแล้วตีนน้องยังลากดินอยู่ ของผู้น้อยน่ะ แต่เขายังอดทนสู้ได้ เขายังสู้ไหว อันนี้แหละคือสภาพแวดล้อมการดำรงชีวิตมันแตกต่างกัน มันก็ก่อเหตุให้คนมีความอดทนแข็งแกร่งที่แตกต่างกัน น้องธิดาลาวเป็นคนบ้านนอก ก็ถือว่าโอเคอยู่ ความอดทนก็สูง ร่างกายตอบสนองความอดทนได้ดี แต่ว่ามันก็บ่ดีปานใด งานเนาะ สองมื้อ สองคืนหนึ่งมื้อบ่ หรือว่าประมาณสองมื้อหนึ่งคืน คือสิแม่นสองมื้อหนึ่งคืนซัดกัน คันบวกใส่กับสมุทรปราการแล้วก็ โอ้ย กะ คันสิว่าล่ะ สามมื้อสองคืนพุ้นน่ะ ไปงานติด มันก็เลยเฮ็ดให้สู้บ่ไหวนั่นเอง บวกใส่กับนอนห้องแอร์ ท่านผู้ชม FC แฟนคลับเนาะ ก็ต้องขอขอบบุญขอบคุณทุกคน FC ทั้งภายในและต่างประเทศ ที่เข้ามาคอมเมนต์ให้กำลังอกกำลังใจน้องธิดาลาว ท่านผู้ชม หลายคนเป็นห่วงโลเข้าไปให้กำลังใจหลายแท้หลายว่า ก็หวังว่าน้องจะหายดีไวๆ นี่เนาะ แล้วก็มีงานหลั่งไหลเข้ามาเทมาก็แล้วกัน สำหรับคลิปนี้เจบ่าวลาวก็ฝากเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี